มาตามกระแสผู้ใหญ่บ้านฟินแลนด์กันต่อเนาะ กระแสฮ้อนแฮงหลายเนาะ ถ้าผู้ใหญ่บ้านฟินแลนด์ขายมูลเก่ามูลเน่าๆ ความทรงจำเก่าๆ เน่าๆ นั่นถิ่มหมด ก็ถือว่าหมดเวรหมดกรรมไปเนาะ มันมีเพจหนึ่ง เพจที่ว่ากินสวบๆ ตำบักหุ่ง ตำข้าวปุ้นเนาะ ออกมาว่าอยากให้มันจบดีงาม กะอันเซ็นมูลมรดกตัวนั้นให้เป็นชื่อลูก เออ มันสิจบดีงามจั่งใด มันความทรงจำเน่าๆ อันมันเป็นของลูก ถ้าอีแม่ซาดซั่วมันเอาผัวใหม่มานอนเกือกกั๋วหรือเฮ็ดกิจกรรมต่างๆ นานาอยู่หั่น โอ้ย มันก็ส่ำยังเป็นขี้ข้าอีเมียเก่าอยู่ซั้นตั่ว เออ ขายให้มันเกลี้ยง เอามาเปิดแบงก์ชื่อลูกใส่ไว้ให้ลูกมันใหญ่ มันมักบ่อนใดมันก็ไปซื้อเอา โอ้ ให้เขาเลือกชีวิตของเขาเองเนาะ พ่อมันก็สร้างไว้ให้หลังบักใหญ่อยู่ สิเอาส่ำใดอีก บ่อนมันดีมันงามนู่น จะแม่นเพิ่น มันสิจบดีงามติ โตบ่ถูก อันความเน่าๆ นี่โตบ่ถูกเด้ ก็เลยบ่เข้าใจอย่างจะแจ้ง โอ้ย ไผที่ไปคอมเมนต์บ่ดีให้อีอัน อีเบี้ยว อีบ้าน อีบอดหั่น พึงระวังเด้อทุกคน อันใดมันเข้าข้อกฎหมายก็อย่าไปแชร์ อย่าไปคอมเมนต์ เอาตัวเองให้รอด เบิ่งแค่กรรม เบิ่งแค่กรรมว่า เออ มันเป็นแบบนี้แล้วมันก็เป็นแบบนี้ โลกมนุษย์ มนุษย์โลก เออ มีดีมีซั่วปะปนกันไป ผู้สิซั่วมันก็ไปนำกลุ่มพวกซั่วๆ มันก็ใช้ชีวิตไปจนฮอดมื้อตาย เออ ผู้ดีก็มีความสุขไปกับคนดีก็จนฮอดมื้อตาย เช่นเดียวกันเนาะ มันสุดท้ายก็ตายกันทุกคนอยู่แล้วเนาะ ดีก่อนตาย มีเกียรติศักดิ์ศรีความเป็นคนก่อนตายก่อนก็ได้เนาะ เออ เฮ็ดให้ลูกหลานเหลนหล่อนภูมิใจนู่น อย่าซั่วๆ นักหนาติ๊กๆ หลาย อยู่นี่บ่ต้องห่วง ข้อยเป็นอเมริกันซิติเซน มีสิทธิในการเว้า freedom of speech freedom of lifestyle ใช้ชีวิตทุกสไตล์ที่ตัวเองต้องการ มันบ่มีหยังต้องเป็นห่วง บ่มีหยังสิมาฟ้องหยังข้อยได้อยู่นี่ เออ โพสต์รูป โพสต์ชื่อ โพสต์นามสกุลแขนได้ตามสบายอยู่นี่ เออ ถ้าเจ้า non US citizen ถือบัตรเขียว สิไปประจานความซั่วผู้ใดก็พึงระวังอยู่นี่ อาจจะฟ้องกันได้เนาะ เออ แต่กฎหมายประเทศอื่นก็พึงระวังเอา อันใดบ่เป็นตาคอมเมนต์ เป็นตาแชร์ก็เอาเบาๆ เอาเป็นนิทานไปเนาะ เอาตัวเองให้รอดเด้อทุกคนเด้อ